鏡頭轉來看國內，嘉義民雄的福祿國小昨舉辦畢業典禮。毋過禮堂的輕鋼架天棚煞是雄雄落落來，去敲著兩位家長，趕緊共𪜶送病院治療。學校認為是厝頂漏水才會害天棚落落來，教育處嘛遂要求學校愛檢視環境，避免意外閣再來發生。天棚落佇塗跤，摔一个碎箍箍，頂面的輕鋼架是有已經凹去的痕跡。該縣民雄鄉福祿國小17早起舉行畢業典禮時發生意外，禮堂天棚突然崩落來造成彼當時佇下面的兩名學生家長受傷。畢業生致辭的部分，然後後方就聽見很大的一聲東西掉落的聲音，剛好有兩位家長在下面，然後就砸傷。今天是畢業典禮快要接近尾聲的時候，然後這個板子可能因為它的含水量太重了，啊，以至於這部分的一個板子就掉落。學校初步研判是厝頂洩漏造成天棚承受傷重，煞落落來。目前已經將禮堂封起來。嘉義縣消防局10點左右協報到場緊急救護，兩名受傷的人分別是36歲佮39歲女性，頭殼攏有割傷，其中一位手也受傷，全送往嘉義基督教病院治療。兩名女性年約36歲及39歲患者，頭部有些許外傷，意識清楚，給予相關處置後送往嘉基醫院救治。請學校一律再先行檢修一下，是不是如果有漏水的部分，要先行做一個漏水的處理哈，避免這個危險的事情再次發生哈。我們這邊會督促學校來全面檢視。嘉義縣教育處強調，會請學校全面檢視校內空間環境，避免類似事件閣發生，也請督學表達關心慰問。那兩名受傷家長經過治療了後，攏已經轉去厝休養。記者綜合報道。